హక్కు ఉందా? సీఎం చంద్రబాబు డిప్యూటీ సీఎంపై వైఎస్ జగన్ ఆగ్రహం. ఆలయాలపై దాడులు చేసేది వీళ్ళే, అబద్ధాలను ప్రచారం చేసేది వీళ్ళే, ధర్మ పరిరక్షకులుగా తమను తాము చిత్రీకరించేది వీళ్ళే. ఒకరు ఆదేశిస్తారు, మరొకరు పర్యవేక్షిస్తారు. కాశీనాయన క్షేత్రాన్ని కూల్చేయడానికి ఉత్తర్వులు ఇచ్చింది వీళ్ళే. వాళ్ళ చేతులతోనే కూల్చేసి వాతలు పెట్టారు. ఇప్పుడు వెన్నపూసిన మాదిరిగా మాటలు చెప్తున్నారు. మా 5 ఏళ్ల పాలనలో ఆ క్షేత్రాన్ని పరిరక్షించాం. కేంద్ర అటవీ శాఖ మంత్రికి సీఎం హోదాలో నేనే లేఖ రాశా. మా ప్రయత్నాలతో కేంద్రం తన చర్యలు నిలుపుదల చేసింది. ఆలయాల పట్ల మాకున్న చిత్తశుద్ధికి అది నిదర్శనం. ఎక్స్లో ఆధారాలను ట్యాగ్ చేస్తూ సమాధానం చెప్పాలని నిలదీత. ఆలయాలపై వివిధ రూపాల్లో దాడులు చేసేది వీళ్ళే, అబద్ధాలను ప్రచారం చేసేది వీళ్ళే, మళ్ళీ ధర్మ పరిరక్షకులుగా తమను తాము చిత్రీకరించుకునేది వీళ్ళే. ఒకరు ఆదేశిస్తారు, మరొకరు పర్యవేక్షిస్తారు. సనాతనవాదిగా చెప్పుకుంటూ కాశీనాయన క్షేత్రం కూటమి ప్రభుత్వం చేసిన దారుణాలకు బాధ్యత వహించాల్సిన అటవీ శాఖను చూస్తున్న డిప్యూటీ సీఎం తన శాఖ పరిధిలోనే జరిగిన ఈ కూల్చివేతలపై ఇప్పటి వరకు ఒక్క మాట కూడా మాట్లాడలేదు. ఇలాంటి వీరికి హిందూ ధర్మంపై, ఆలయాల పరిరక్షణపై మాట్లాడే హక్కు ఉందా అన్నటువంటి జగన్ ప్రశ్నను కూడా ఇక్కడ హైలైట్ చేశారు. ఇకపోతే